ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ కూడా టాటర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ మరియు వీడియోస్ ఉంటే పంపించగలరు. ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి టాటర్ అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. జాండీర్ సంబంధించిన జాండీర్ 5045D బండి అనమాట. ఇది మంచి కండిషన్లో ఉంది. చూడడానికి కూడా చాలా నీట్గా, కండిషన్ కూడా నీట్గా అయితే ఉందన్నమాట. అలాగే ఎలాంటి ప్రాబ్లమ్స్ లేవని ఓనర్ అయితే చెప్పడం జరిగింది. కాబట్టి ఎవరైనా సరే తీసుకోవాలి అనుకున్న వాళ్ళు ఒకసారి ఈ వీడియో మొత్తం చూడండి. దీని సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ తెలుసుకున్నాక మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరికి ఆగస్టు 15 స్వాతంత్ర దినోత్సవం శుభాకాంక్షలు. ఎవరైనా సరే మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. ఎందుకంటే మీకోసం ఇలాంటి మరిన్ని వీడియోస్ ఇంకా డైలీ తీసుకురావడం అయితే జరుగుతుందన్నమాట. మీరు కూడా డైలీ మీ యొక్క సేల్స్ వీడియోస్ కూడా అమ్మాలనుకున్న ప్రతి ఒక్కరు అయితే ఈ వీడియోలో స్క్రీన్ మీద కనిపిస్తున్న వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుందన్నమాట. మీ దగ్గర ట్రాక్టర్ కానీ, బైక్ కానీ, కార్ కానీ, ట్రాలీ ఏదున్నా అమ్మాలనుకున్న వాట్సాప్ చేయండి. మన ఛానల్లో ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ముందుగా మనకి జాండీర్ సంబంధించిన జాండీర్ 5045D బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుంది. చూడడానికి కూడా కొత్త వెహికల్ అయితే కనిపిస్తుంది అనమాట. ఇప్పుడు మనకి 2018 మోడల్ అనమాట ఈ వెహికల్ అనేది. 2018 అంటే దాదాపు మనకి 2 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని ఓనర్ అయితే చెప్పడం జరిగింది. లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ సత్తనపల్లి అనే మండలంలో అయితే ఉండడం జరిగింది అనమాట. విలేజ్లో అయితే ఉండడం జరిగింది. ఎవరైనా సరే దగ్గరలో ఉన్న వాళ్ళు ఒకసారి వీళ్ళు చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది. మీరు ఓనర్తో కూడా మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకుని దానికి సంబంధించిన డీటెయిల్స్ కూడా తెలుసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. దీని యొక్క హెచ్పి వచ్చేసి మనకి 45 హెచ్పి అనేది ఓనర్ అయితే చెప్పడం జరిగిందనమాట. కావాలనుకున్న వాళ్ళు ఒకసారి చెక్ చేసుకొని తీసుకుంటే మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. తర్వాత మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఓనర్ చెప్తున్న ప్రైజ్ వచ్చేసి మనకి 5,25,000 అయితే చెప్పడం జరిగింది. కానీ ఇది ఫిక్స్ అమౌంట్ అలాగా ఫైనల్ అమౌంట్ అయితే ఏం చెప్పలేదన్నమాట ఓనర్ అనేది. ఎందుకంటే మీరు కానీ మాట్లాడుకుంటే మీకు కొద్దిగా తగ్గించే అవకాశం అయితే ఉంటుంది. కాబట్టి మీరు ఓనర్తో మాట్లాడండి, మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలు చెప్పాలనుకున్నది. ఇంకా నెక్స్ట్ వీడియోకి కలుద్దాం. అలాగే మన ఛానల్ ప్రతి ఒక్కరు సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే వేరే ఛానల్ కూడా అయితే స్టార్ట్ చేయడం జరిగింది. ఇక్కడ స్క్రీన్ మీద కనిపిస్తుంది, ఒకసారి అయితే చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. స్క్రీన్ మీద కనిపించే ఆ ఛానల్ కూడా అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి అనమాట. ఎందుకంటే అందులో కార్ల గురించి, బైకుల గురించి వీడియో అనేది చేయడం జరుగుతుంది. మరి మీ దగ్గర బైక్ కానీ, కార్ కానీ అమ్మాలనుకున్న ప్రతి ఒక్కరు అయితే వాట్సాప్ చేయండి. దాని సంబంధించిన లొకేషన్, ప్రైజు, మోడలు అలాగే దాని సంబంధించిన కొన్ని డీటెయిల్స్ కూడా పంపిస్తే వీడియో అనేది చేయడం అయితే జరుగుతుంది.